大家好，我是阿勇。大家好，我米芳華啦。歡迎收看英台 Express。 Your one-stop shop for Taiwanese and English language exchange. 逐禮拜我會揀一條英語的新聞，予阿華翻譯。 And I'll pick a Taiwanese news article for 阿勇 to translate into English. 欸，阿勇啊，你佇台灣蹛遮久啊，恁美國的落雪所在啊，敢真是有參咱台灣的寒天遐爾寒？嘿，我毋知啊，我已經有著較袂記，就是我感覺今年台灣足寒的，寒甲欲死去啊！啊，確實較早佇美國的時陣，可能拄來台灣無袂感覺遐寒，但是到這馬都感覺足寒的啊！哦，按呢你敢欲聽一寡按怎穿雨靴的撇步？哦，穿雨靴我足需要這個撇步啦。哦，咱來聽這條。衛生棉古早號做紮布，抑是馬布。 Sanitary pads, they used to be called gird cloths or saddle cloths. 這馬變做警察穿靴的家私。 And now they have become standard issue police thermal wear. 寒流若來，民眾上山看落雪是歡歡喜喜。 When a cold front comes through, people head up to the mountains to play in the snow. 傷寒就覕車內吹燒去。 But when it gets too cold, they can always get back in the car and turn on the heater. 毋過管交通的警察煞無通覕。 But traffic cops have no such luxury. 南投合歡山的警察 A police officer in Tekiak Buburao in Lamtao 翕影片共大家分享𪜶毋驚寒的撇步。 made a video explaining how to ward off the cold. 就是佇遐講自衛生棉。 It's easy. Just line your boots with a sanitary pad. 講會蓄汗、蓄水，閣保溫。 Then your boots will absorb sweat and moisture and keep the heat in. 大家公認產婦咧用的衛生棉加較大塊，閣厚，上蓋好用。 Everyone agrees that maternity pads work best, as they're bigger and thicker than normal sanitary pads. 落雪時外口平均干焦3至5度。 With average winter temperatures between 3 and 5 degrees, 這時就會看著上山上班的警察穿真濟衛生棉去哩。 you'll find all the mountain cops have their pads ready to go. 有讚無？嘿，蓋讚啦！閣按呢啊，用彼個衛生棉哈發燒啦按呢。啊，你講衛生棉，這字敢毋是念衛衛生衛生？嘿，我頂擺調查台灣民眾，這馬已經差不多九成以上攏共伊念做衛生啊。啊，其實你若聽阿公阿嬤，一定是講去衛生所提藥啊，抑是去衛生所注射哦。所以這字伊的漢文音就干焦一個音號做衛，是哦。這是完全無問題。啊，毋過你若講照漢字形聲字的原則，可能大家就是看著另外偉大彼字讀做偉啊，嘿，偉大。抑是講有一個字姓，親像彼個武俠小說的主角號做韋小寶。嘿，大家就看著，這兩字相仝啊相仝啊，念念做衛，按呢我就共這字念做衛生。嘿，按呢嘛是講淡薄仔也有道理啦，雖然講毋是字典所寫的音。啊你，我拄才講彼個合歡山，你講彼個啥？你你我我袂曉念。欸，我反正嘛是念毋著去啊，我毋知。我講德基亞布布老。德基亞布布老。嘿，德基亞布布老啊，若是有圖魯古的觀眾朋友，請共阮留話講，德基亞布布老欲按怎講較清楚啦哈，因為阮嘛毋知，但是這是圖魯古𪜶在地的地名啦吼。哦，無毋對，就是尊重主人，尊重𪜶在地的人，就是按呢咧講。對啊，這個圖魯古這個圖魯古族的名嘛較趣味啦，因為圖魯古啊後來變做日語的タロコ。哦，タロコ用日本音來念變做タロコ。嘿，タロコ。啊，台語人聽著就講啊，太魯閣。嘿，太魯閣，嘿啊，所以彼個華語的啥物太魯閣。嘿，來到遮已經是第四手翻譯的地名。嘿，對對對，啊，我閣有揣著這個名是英語的。那就是合歡山直接譯的英語名，號做 Joy Mountain 吼。哦，合歡山啥人號做 Joy Mountain，你知無？欸，毋知。因為合歡這兩字就是古早漢文用一個真好聽的講法咧講，相共。是按呢啊。合做伙，予恁歡歡喜喜，就是 Together you have some joy，就是 Joy Mountain。啊，好好好好，好啊，過來咱前兩擺影片有去甲彼個，你講啥？無網無島網島州，嘿，無網島州吼，啊，毋知𪜶的新聞哪會攏會遐趣味啦？啊，今仔日閣欲轉去無網島州看覓吼。好，聽看覓。 The oddball idea of pet mayor elections to raise money to rehabilitate the community playground 選一個癖市長辦這个活動，毋若會用咧募錢來共社區的運動場翻新， and to help get local kids civically involved 閣會用咧共在地囡仔人牽入來熟似公眾事務。 came from a local town manager. 這个怪主意是𪜶市政府一个主任想的。 In 2018, Fairhaven residents elected Lincoln the Goat as its honorary mayor. 2018年，咱好藥市的各位市民選著一隻羊仔，號做林肯來做𪜶的光榮市長。 Lincoln helped raise about $10,000. 林肯共𪜶鬥眾籌1萬美金哦。 While the current mayor, Murphy, a Cavalier King Charles Spaniel, 啊，𪜶現任的一隻查理王長毛獵犬，號做摩菲， has raised $20,000. 募著2萬。 Ironically, the honorary mayor is not welcome on the playground. 講來嘛好笑，𪜶的運動場光榮市長煞袂得入去。 As Murphy's owner, Barker, said there's a "no dogs allowed" sign. 摩菲的主人阿孝講，遐有插一支狗仔袂用入的牌仔。你有感覺我規塊新聞翻譯彼个地名、人名攏真趣味？欸，攏真趣味啊！你講彼个 Fairhaven，你講啥？欸，好藥市。你若講正經欲研究伊的意思，絕對毋是好藥市這个意思。我就是昨暝我想足久的 Fairhaven 啊，這个市到底伊的名，我台語欲講做啥物市，啥物市？哦，想規晡想無，啊，規氣號做好藥市啦。對啦，因為若是講較較正經就是啦，彼个 fair，這个 fair 應該毋是公平的意思啦，應該是較媠啦、較美麗吼。啊，haven 其實就是德語，也是荷蘭語的港。哦，就是海港按呢。 Harbor。 harbor 嘿，所以是，若我可能是美麗港按呢。哦。按呢嘛較好聽啦。對對對。啊，進前彼隻羊仔的名，你有聽著我共伊譯做啥無？哦，你講彼個林肯按呢，啊，我無愛睏啊，林肯啊。對對對，這嘛是恁較早一个美國總統的名。嘿，林肯。是是是，林肯，嘿，我無愛林肯林肯總統。啊，現任的彼隻狗仔的名又閣號做啥？你有聽著無？現任的吼，Murphy 哦，你講摩菲按呢？對，摩菲摩菲這个詞，台語講出來就是上班無咧認真啊咧，四界佮人開講啊、敲電話啊、看面冊，按呢就是號做摩菲。哦，摩菲啊，我相信嘿，一隻一隻市長嘛嘛無咧認真上班啦，摩菲。哎呀，伊的工課就是哦，我足古錐按呢行來行，按呢就好啊。啊，你閣講伊的主人號做啥？彼个因為英語號做 Barker 嘛。 Barker 就是。嘿，嘿對，啊，台語號做嚎嘛吼。嘿，這這是這个英語所講的 wolf，台語號做吼，彼隻狗仔咧吼吼叫。哎，吼吼叫啊，所以伊的主人就號做阿吼按呢。對，Barker 我就共伊譯做阿吼，伊的主人阿吼。嗯，按呢袂䆀。 If you enjoyed watching this episode of 英台 Express，愛會記得起讚、訂閱、啊，閣分享哦。And if you have any suggestions for news that you'd like to see us translate，毋免細膩，做你佇下跤留話共阮講。再會。 See you next time.